ప్రైజ్ ద లార్డ్. స్త్రీలు చర్చిలో వాక్యం చెప్పకూడదా? కొందరు అంటారు, ఈ లేఖన భాగం చూపించి 1 తిమోతి 2వ అధ్యాయం 12వ వచనం ప్రకారం స్త్రీ మౌనంగా ఉండాల్సిందే కానీ చర్చిలో వాక్యం బోధించొద్దు అని చెప్తారు. అంటే దేవునికి భేదాలున్నాయా? స్త్రీ వాక్యం చెప్పకూడదు, పురుషుడే వాక్యం చెప్పాలని? కాదు. పరిశుద్ధ గ్రంథంలో కొంతమంది ప్రవక్తరాలు ఉన్నారు, నేను చూపిస్తాను. మిరియాము దేవుని సందేశాన్ని ప్రకటించింది, ప్రవక్తరాలుగా పిలువబడ్డది. దెబోరా దేవుని వాక్యాన్ని ప్రకటించింది, ప్రవక్తరాలుగా పిలువబడ్డది. హుల్దా హోషేయ రాజుకు దేవుని సందేశాన్ని తెలిపింది, ప్రవక్తరాలుగా పిలువబడ్డది. యేసు గురించి దేవుడు విమోచించిన ప్రజలకు ప్రకటించింది, ప్రవక్తరాలుగా పిలువబడ్డది. పిలుపు కుమార్తెలు దేవుని వాక్యాన్ని పరిశుద్ధాత్మ ప్రేరణతో చెప్పినందుకు ప్రవక్తలుగా పిలువబడ్డారు. అసలు ఈ వాక్యం ఎందుకు ఇలా రాయబడ్డది? అది పార్ట్ 2లో మీకు తెలియజేస్తాను.